왼쪽 상단의 유료 광고 포함 표시는 광고비를 따로 받은 것이 아니며 댓글에 쿠팡 링크로 구매하시는 경우에만 소정의 수수료를 받게 됩니다. 이번 영상이 도움되셨다면 댓글에 링크를 통해 구매해주시면 감사하겠습니다. 스마트워치 2023 탑 3. 손목 시계에서 스마트워치로 넘어가는 시대. 단순히 시계가 아닌 스마트폰과 함께 연동되는 스마트워치 기능 또한 다양하고 향상되었는데요. 워낙 다양한 제품들이 있어 갈팡질팡 선택에 어려움이 있으셨을 겁니다. 그래서 이번에도 픽댓업에서 성능, 가격, 브랜드 등의 기준으로 대신 골라 가져왔습니다. 스마트한 선택을 위한 스마트워치. 지금 시작합니다. 첫 번째, 샤오미 미밴드 7 프로. 대륙의 실수로 많이 알려진 샤오미에서 만든 스마트워치 미밴드 7 프로입니다. 기존의 미밴드 7에서 프로는 업그레이드 버전인데요. 4.16cm 직사각형의 아몰레드로 스마트폰 액정 모양과 유사하여 사용이 편안하고 주변 조도 센서로 밝기가 자동으로 조정되며 100종이 넘는 스포츠 모드 세팅과 심박수, 칼로리, 속도 등을 감지하여 운동 트레이너의 역할을 대신합니다. 10가지 특수 운동 모드는 이동 경로를 확인하고 기록하여 운동 관리에 도움이 되고 혈중 산소 측정, 심박수 측정, 수면의 질 관리, 스트레스, 생리주기, 호흡 등 건강 관리에도 탁월합니다. 방수 기능으로 바다와 수영장 등에서 안심하고 사용 가능하고 최대 12일 동안 한 번의 충전으로 사용 가능합니다. 이전 미밴드 6보다 충전 속도가 빨라졌고 7과 달리 GPS 기능과 커브드 글라스를 사용하여 미적 측면에 더하여 성능에서도 더 좋은 모습을 보여줍니다. 현재 쿠팡에서 9만원에 만나볼 수가 있어 가격 대비 성능, 즉 가성비가 좋은 제품을 찾으신다면 이 제품을 추천드립니다. 두 번째, 갤럭시 워치 5. 갤럭시 스마트폰을 사용하시는 분이라면 이 워치를 추천드립니다. 스크래치에 강한 사파이어 크리스탈로 마감하여 일상생활에 의식하지 않고 불편함 없이 사용 가능하며 수면 상태를 체크하는 기능이 있어 8개 동물 유형으로 표시합니다. 특징 중 하나인 코골이 감지 기능과 수면 중 깸, 얇은 수면, 깊은 수면, 렘 수면, 수면의 각 단계를 파악하여 수면의 질을 향상시켜줍니다. 바이오액티브 센서 탑재로 체성분 분석과 심전도, 특히 애플워치에는 없는 광학적으로 혈압을 측정하는 기능이 있습니다. 운동 루틴 또한 파악하여 걸음 수와 칼로리를 측정하며 90개 이상 운동 모드를 지원하고 삼성 헬스 연동으로 건강을 실시간으로 챙길 수 있습니다. 방수 또한 거뜬해서 바다, 수영장 사용에 무리가 없고 이전 모델보다 향상된 배터리 용량과 충전 시간으로 최대 40시간 사용 가능합니다. 스마트폰 없이도 문자, 카톡, 전화 알람이 바로 울리고 답장 또한 가능합니다. 구글 맵, 유튜브 뮤직, 구글 어시스턴트 등 스마트폰과 같이 사용이 가능하고 28.7g 무게로 착용감이 편안합니다. 개성을 살릴 수 있는 워치 페이스로 취향에 맞게 디자인을 꾸밀 수 있고 둥근 모양의 디자인으로 애플워치와 다른 귀여움을 선사합니다. 현재 쿠팡에서 20만원 중반대로 삼성이란 브랜드와 둥근 디자인, 성능을 챙기고 싶은 분들에게 추천드립니다. 세 번째, 애플워치 8. 다음은 아이폰 유저들에게 추천드리는 애플워치입니다. 네모난 애플워치의 특유의 디자인과 감성을 느낄 수 있는데요. 전 버전과 달리 전면화면 상시 표시형 디스플레이로 색상, 선명도가 더 좋아져 손목을 내린 상태에서도 가시성이 좋습니다. 크리스탈 마감으로 견고하고 IPX6로 먼지 방지에 요즘은 거의 기본적인 방수 기능으로 수영 등 수중 활동이 편리합니다. 수면 상태를 체크, 기록하는 기능은 기본으로 심전도 검사와 혈중 산소 포화도, 심박수 측정 등으로 건강관리에 용이합니다. 특징을 살펴보면 손목 온도 감지 기능으로 평소 건강 상태, 생리주기 추적 등이 가능합니다. 또한 운동 트레이닝 영역에서 자신에게 맞는 스타일과 운동 경로 추적, 기록, 루틴을 관리할 수 있습니다. 최대 36시간 사용 가능으로 무난한 사용 시간이고 문자 답장, 통화, 음악 스트리밍, 지도, 지갑 모두 워치로 가능합니다. 애플워치의 새로운 특징, 충돌 감지 기능을 살펴보면 차량 탑승 중 사고 등 심한 충격이 있을 경우 충돌을 감지하여 자동으로 응급 서비스 연결, GPS로 위치 정보, 긴급 연락처 전송을 빠르고 정확하게 완료합니다. 시계 페이스, 밴드 등 커스터마이징을 통해 애플만의 감성을 더 극대화할 수 있습니다. 가격은 50만원 중후반대로 아이폰 감성의 통일성과 애플 특유의 고급 디자인, 성능을 원하시는 분들에게 추천드립니다. 정리하면 브랜드보다 가성비가 중요하다면 샤오미 미밴드 7 프로, 갤럭시 폰을 사용하고 삼성 브랜드와 둥근 디자인, 성능을 원하신다면 갤럭시 워치 5, 아이폰 유저로 애플 감성과 성능을 생각한다면 애플워치 8을 선택하세요.
이번 영상으로 스마트워치를 선택 고민하는 시간을 단축하였으니 구매만 하시면 될 거예요. 끝까지 시청해주셔서 감사하고 다음에도 더 좋은 선택 제품들을 픽해서 돌아오겠습니다. 구독과 좋아요는 사랑입니다.